లోపల ఉన్నారు వాళ్ళు ఇంట్లో ఎవరు అది ఉన్నట్టు అంటుకోండి షార్ట్ షూట్. హలో గైస్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎంజాయ్ వ్లాగ్స్. గైస్, మనమైతే ఈరోజు ఒక ప్రమాదం అయితే జరిగింది, అగ్ని ప్రమాదము. మనము మన టీం అంతా కలిసి టవర్ క్లాక్ దగ్గర బ్రిడ్జ్ కన్స్ట్రక్షన్ షూట్ చేద్దామని మనమైతే వెళ్ళామన్నమాట. టవర్ క్లాక్ దగ్గరికి వెళ్ళినప్పుడు అక్కడ ఒక ఇంట్లో షార్ట్ సర్క్యూట్ అయ్యి మొత్తం అగ్గి అయితే చాలా ఎక్కువ వచ్చేసింది. అప్పుడు అక్కడున్న స్థానిక ప్రజలు అండ్ అలాగే మరియు అక్కడున్న ఎస్ఆర్సి కన్స్ట్రక్షన్ బృందం అందరూ కలిసి అక్కడ ఉన్న ఆ అగ్గిని నీళ్ళతో కానీ ఇసుకతో మొత్తం అన్నీ ఆర్పేశారనమాట. అప్పుడు దేవుని దయ వల్ల ఎవరికి ఏమీ ప్రమాదం అయితే జరగలేదు. ఆ కింద ఒక ఎలక్ట్రిక్ షాప్ ఉండడం వల్ల అక్కడ కొంచెము షార్ట్ సర్క్యూట్ అయితే జరిగింది. అండ్ అలాగే ఒక బండి అయితే స్కూటీ టైప్ లాంటి బండి పేలిందనమాట అగ్ని ప్రమాదంలో. ఎవరికైతే ఏం కాలేదు. వీడియో చూడండి, మీకే అర్థమవుతుంది. అండ్ అలాగే మీరు కూడా ఇంట్లో మన సబ్స్క్రైబర్స్ అండ్ అలాగే అందరూ మీరు కూడా ఇళ్ళలో కొంచెం జాగ్రత్తగా ఉండండి. షార్ట్ సర్క్యూట్ అలాంటివి కాకుండా కొంచెం జాగ్రత్తలు తీసుకోండి. ఎందుకంటే మన ఇల్లు చిన్న పిల్లలు అందరూ ఉంటారు. జాగ్రత్తగా ఉంటే మనకే మంచిదన్నమాట. మీరే వీడియో చూడండి, మీకు అర్థం అవుతుంది. లోపల ఉన్నారు వాళ్ళు ఇంట్లో ఎవరు అది ఉన్నట్టు అంటుకోండి షార్ట్ షూట్. కరెంట్ వస్తుందనా ఏమా అది బొమ్మ ముందుకు ఇల్లు లేదా ఏ ట్యాంకర్ తప్పి కాదు, ట్యాంకర్ తప్పిడు మీది వర్క్ వాళ్ళు మీరే కదా లేదా నీళ్ళు ఉంటే కరెంట్ లేదు, నీళ్ళు కొట్టండి ఎట్లా బండ్లు కరెంట్ లేదంట, కరెంట్ లేదంట. ఏమవుతుంది బంద్ చేస్తారా ఏమన్నా साइकिल जराता है, साइकिल जरिए फाल्ट हो
స్కూటీ కాలేగా అయినా వాళ్ళు బట్టి చల్లి మంచి పని చేస్తారు జీవన్. దానివల్ల సగం సేఫ్. ఈ కింద ఎలక్ట్రిక్ షాప్ ఏముంది ఉంటుంది. గైస్ చూశారు కదా, ఈ ప్రమాదం అయితే జరిగింది. ఇలా అగ్ని ప్రమాదము చాలా చిన్న ప్రమాదమే అని చెప్పుకోవచ్చు మనము. ఏమంటే ఎక్కువ అగ్గి అయితే వచ్చింది, కానీ దేవుని దయ వల్ల ఎవరికైతే ఏం కాలేదన్నమాట. ఇంకో విషయం ఏమిటంటే, మీరు వీడియోలో చూసింటారు, అక్కడ ఆ ఎలక్ట్రిక్ షాప్లో అయితే మనకి ఏదో షార్ట్ సర్క్యూట్ అయ్యి ఫైర్ అనేది ఎక్కువ అయిపోయింది అనమాట. ఆ పైన ఫ్లోరు అండ్ అలాగే మొత్తం 3 ఫ్లోర్స్ అయితే ఉన్నాయి. ఆ 3 ఫ్లోర్స్ అంటే పైన 2 ఫ్లోర్స్లలో జనాలు అయితే బయటకే రాలేదన్నమాట. ఎందుకంటే వాళ్ళకి తెలియదు అసలు కింద ఇంత డోర్లు వేసేసుకొని లోపల ఏం చేస్తారని వాళ్ళకి తెలియదు అనమాట విషయము. కింద మన ఫ్లోర్ కింద ఇంత ప్రమాదం జరుగుతుందని కూడా తెలియదు అనమాట. మళ్ళీ కొంతమంది పోయి డోర్లు కొట్టి గట్టిగా పీల్చి వాళ్ళందరినీ బయటికి పీల్చి అట్లా చేశారనమాట. మీరు వీడియోలో చూసింటారు. మళ్ళీ అంత లోపల ఫైర్ ఇంజన్ అయితే వచ్చేసింది. దేవుని దయ వల్ల అయితే ఎవరికి ఏం కాలేదన్నమాట. మనం అయితే ఇప్పుడే అక్కడి నుంచి వచ్చి వెంటనే మేము మీకు పంచుకోవాలని, ఈ విషయాన్ని మీకు తెలియజేయాలని ఈ వీడియో అప్లోడ్ చేశాను.